불을 담은 불멍 준비되셨나요? 플램시드 우드 펠렛을 스토브에 담아주세요. 작지만 강한 에너지가 시작됩니다. 착화제 하나로 간편 정화. 누구나 쉽고 빠르게 불을 붙일 수 있습니다. 펠렛 하나하나에 불이 옮겨 붙습니다. 작은 불씨가 모여 큰 불꽃이 됩니다. 활활 타오르는 플램시드 우드 펠렛. 화려하고 안정적인 불꽃이 캠핑의 밤을 밝혀줍니다. 폐분율 1% 미만으로 소량의 재만 남습니다. 플램시드. 선명한 불꽃. 따뜻한 순간. 당신의 캠핑을 특별하게 만들어드립니다.